ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތް ސިފަކުރައްވާފަވަނީ އެއް ހަށިގަނޑެއްގެ ބީދައިން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، "انصر أخاك ظالما أو مظلوما." ތިބާގެ މުސްލިމް އަޚާޔަށް އޭނާ އަނިޔާވެރިވާ ޙާލަތުގަވެސް، އަދި އޭނާއަށް އަނިޔާ ލިބޭ ޙާލަތުގަވެސް ނަޞްރު ދޭށޭ. އަނިޔާ ލިބޭ ޙާލަތުގަ ނަޞްރު ދިނުމަކީ އޭނާޔަށް އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދިނުން. އޭނާ އަނިޔާވެރިވާ ޙާލަތުގަ ނަޞްރު ދިނުމަކީ އޭނާޔަށް ނަޞޭޙަތްތެރިވެ އަނިޔާކުރުން ހުއްޓާލުމަށް އަޅުގަނޑުމެން ބާރުއެޅުން. އޭނާގެ އަތުގަ ހިފާ އެ އަނިޔާއިން އޭނާ ދުރުކުރުން. މިއަދު އަޅުގަނޑުމެން މި އުއްމަތުގެ ހަށިގަނޑުގެ ވަރަށް މުހިއްމު ބައެއްގަ މިދަނީ ވޭން އަޅަމުން. އިސްލާމް ދީނުގެ ޢަދުއްވުން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާނުގެ އަހުލުވެރިންނަށް އެންމެ ބޮޑު ޢަދުއްވަކީ، އެންމެ ބޮޑު ދުޝްމަނަކީ ޔަހޫދީން ކަމުގަ، އަދި ޝިރުކު ކުޅަ މީހުން ކަމުގަ ބަޔާން ކުރާފައި ހިނދުގަ، މިއަދު އިސްލާމީ އުއްމަތާ ދެކޮޅަށް އެ ޔަހޫދީންގެ ޢަދާވަތްތެރިކަން މިވަނީ އިޢުލާނުކޮށްފަ. އެ ޔަހޫދީންގެ ޢަދާވަތްތެރިކަމާ މެދުގަ ޝައްކުކުރާ މީހުންނަށް މިއަދު ޝައްކުކުރުމުގެ ޖާގައެއް ނެތް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، "لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا." ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ، އީމާންވި މީސްތަކުންނަށް އެންމެ ޢަދާވަތްތެރިކަން ބޮޑު ބަޔަކީ ޔަހޫދީން ކަމުގަ، އަދި ޝިރުކު ކުޅަ މީހުން ކަމުގަ. މި ޢަދާވަތްތެރިކަމަކީ ޢަޤީދާ ގުޅުން ހުރި ޢަދާވަތްތެރިކަން. އެއީ ވުޖޫދާ ގުޅުން ހުރި ޢަދާވަތްތެރިކަމެއް. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދީނުގެ ދުޝްމަނުން އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުން ނިކަމެތި ކުރަމުންދާތަން. އުއްމަތުގެ ޢަޤީދާ ގުޅިފައިވާ މާތް މުޤައްދަސް ބިމެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތަންތަނުގެ ޙުރުމަތްތެރިކަން ބަޔާންކުރާފަވާ، އެތަންތަނަށް ޒިޔާރަތްކޮށް ދަތުރުކުރުން އެއީ އަޅުކަމެއްކަމުގަ ލައްވާފަވާ، އަލްމަސްޖިދުލް އަޤްޞާގެ އަހުލުވެރިންނަށް އަނިޔާ ކުރެވި، ގޯނާ ކުރެވި، ހާނިކަ ކުރެވި، އެމީހުން ބިކަ ކުރެވެމުންދާ މަންޒަރު. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ނިކަން ވިސްނާވަޑައިގަންނަވާ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިސްލާމެއްގެ ޙުރުމަތުގެ ވާހަކަ ބަޔާން ކުރާފަވަނީ، "لزوال الدنيا أهون عند الله من قتل رجل مؤمن." ދުނިޔޭގަ ވާހާ ތަކެއްޗި ފަނާވެ ދިޔުން ވެސް އެއީ މުއުމިނެއްގެ ލޭ އޮހޮރުމަށްވުރެ މާ އާދައި ކަމެއް، މާ ދަށުދަރަޖާ ކަމެއް. މިއަދު އެންމެ މުއުމިނެއް ނޫން ލޭ އޮހޮރެވި މިދަނީކީ. މަތިވެރި މުޤައްދަސް ބިމުގަ 32,000 އެތައް ބައެއް ވަނީ ޝަހީދު ކޮށްލައިފަ. ގިނަ މީހުންނަކީ އަންހެނުންނާ ކުޑަކުދިން. 80% މީހުން ގެދޮރު ވަނީ ހަލާކު ކުރެވިފަ، ސުންނާފަތި ކުރެވިފަ. އެބައި މީހުން ވަނީ ޙިޞާރު ކުރެވިފަ. 74,000 މީހުންނަށްވުރެ ގިނަ މީހުން ވަނީ ޒަޚަމްވެފަ. ބައެއް މީހުން އަދިވެސް އިމާރާތްތައް ދަށުގަ ވަނީ ގެއްލިގެން ގޮއްސަ. އަޅުގަނޑުމެންނަށް މި މަންޒަރުތައް ފެންނަމުން މިދަނީ ބައިނަލްއަޤްވާމީ މީޑިއާގެ ވަސީލަތްތައް ކުރިމަތީގަ. ދުނިޔޭގެ އިންސާނީ ހައްގުތަކާ، އަންހެނުން ހައްގުތަކާ، ކުޑަކުދިންގެ ހައްގުތައް ކަށަވަރުވެފައިވާ ޒަމާނެއްކަމުގަ ދައްކަމުންދާ މި ދަޅައިގެ ތެރޭގަ މި ހުރިހާ ކަމެއް ހިނގަމުން މިދަނީ. ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ ނިޒާމު ފޭލިވެފައި އޮތް މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، 2 މިލިއަނެއްހާ މުސްލިމުން އެތިބީ ޙިޞާރު ކުރެވިފަ، ބަނޑަށްޖެހިފަ. އެބައި މީހުންނަށް ކާއެއްޗެއް ފޯރުކޮށްދޭނެ އެއްވެސް މަގެއް އަޅުގަނޑުމެންނަށް ފަހިވެފައެއް ނެތް. ވަށައިގެން ޢަރަބި އިސްލާމީ ޤައުމުތައް ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ދިރިއުޅެމުންދާއިރުގަވެސް އެއިން މީހަކަށް ބަނޑުފުރާނަ މުއްތިކުރުމަށްޓަކާ ކާއެތިކޮޅެއް ދޭނެ ހިތްވަރެއް އަޅުގަނޑުމެންގެ މިއަދުގެ ނެތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މަންޒަރު ފެނިވަޑައިގެންފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ހިތްޕުޅަށް ކިހާ އަސަރު ކުރާނެކަން އަޅުގަނޑުމެން އިޙްސާސް ކުރަން އެބަޖެހޭ. އުއްމަތަކީ އެއް ހަށިގަނޑެއްކަމުގަ ވެފައިވީ ހިނދުގަ، މި އުއްމަތުގަ ވޭން އަޅަމުންދާ ހިނދު، އަޅުގަނޑުމެން އިސްލާމުންގެ ހައިސިއްޔަތުން މި ކަންކަމާ ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވާން ޖެހޭނީ އެ މުސްލިމުންނަށް ނަޞްރު ދޭ ބައެއްކަމުގަ. ނަޞްރު ދިނުމުގެ ވާހަކަ އަޅުގަނޑުމެންގެ ދޫމައްޗަށް އަންނައިރުގަ، ހިތްމައްޗަށް އަންނައިރުގަ، އެންމެ ފުރަތަމައިން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް މިއަންނަނީ ދުޢާގެ ވާހަކަ. ޝައްކެއް ނެތް، الدعاء سلاح المؤمن. ދުޢާއަކީ މުއުމިނުންގެ ހަތިޔާރު. އެހެންނަމަވެސް، ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ދުޢާއަކީ އެންމެންނަށް ހަމައެކަނި ކުރެވޭނެ އެހީތެރިކަމެއް ނޫން. އަޅުގަނޑުމެން ތެރޭގަ، މުސްލިމް އަޚުންނާ އުޚްތުންގެ ތެރޭގަ ފަރުދުންގެ އިތުރުން ޖަމާޢަތްތައް އެބަހުރި، ދައުލަތްތައް އެބަހުރި، އަސްކަރީ ގޮތުން އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ ދައުލަތްތައް އެބަހުރި. އެމީހުން ހަމައެކަނި ދުޢާކޮށްގެން ނުފުދޭނެ. މާލީ ގޮތުން އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ މީހުން އެބަތިބި، އެމީހުންގެ ދުޢާއިން ހަމައެކަނި ނުފުދޭނެ. ސިޔާސީ ގޮތުން ފިއްތުންތައް ކުރިމަތި ކުރުވައިގެން މި އަނިޔާވެރި ދައުލަތަށް އެމީހުން އަނިޔާވެރިކަމުން ދުރުކުރުމަށް ކުރެވިދާނެ ކަންކަން ކުރެވޭ ފަރާތްތައް ހަމައެކަނި ދެއަތް އުފުލާ ދުޢާކޮށްލިޔަކަސް ނުފުދޭނެ. އަދި ކިއެއްތަ އެކަން ވެގެންދާނީ އެމީހުންނާ މަތިކުރެވިފައިވާ ޒިންމާއިން އެމީހުން ބަރީއަވުން ކަމުގަ. އެހެންވީމަ، ސިޔާސީ ދާނުން ދައުލަތްތަކުގެ ވެރިން އެންމެ މުހިއްމު ކަމެއް ކަމުގަ މިއަދު ދެކެން ޖެހޭނީ ފަލަސްތީނު ޣައްޒާގަ، ފަލަސްޠީނުގަ މި އަނިޔާވެރިވަމުންދާ ޔަހޫދީންގެ އަނިޔާއިން އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުން ސަލާމަތްކުރުމުގެ މައްސަލަ. އަޅުގަނޑުމެންނަށް ސިޔާސީ މަޤާމްތަކުގެ އިތުރުން ބައިނަލްއަޤްވާމީ އެކި ތަންތާވެސް އެންމެ އިސްކަމެއް ދޭންޖެހޭނެ ކަމަކީ، މި އަނިޔާއިން އެމީހުން ސަލާމަތްކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތް. ކޮންމެ މީހަކުވެސް އެމީހެއް ކުޅަދާނަކަން ލިބުނު މިންވަރަކުން އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަންޖެހޭ. އެންމެ މުހިއްމު އެއްކަމަކީ، ފަލަސްޠީނުގެ މައްސަލަޔަކީ ހަމައެކަނި ބިމުގެ މައްސަލައެއް ނޫންކަން. އެއީ ޢަޤީދާ ގުޅުންހުރި، އީމާންކަމާ ގުޅުންހުރި މައްސަލައެއްކަން އަޅުގަނޑު ގަބޫލުކޮށްގެން، އަބަދުވެސް އެ މައްސަލައާ ދިރާސާކޮށް، އެ މައްސަލައެއް ވާނުވާ ބަލާ، އަޅުގަނޑުމެން ދަރިންނަށް ކިޔާދީ، ތާރީޚު ދިރާސާކޮށް، އަބަދުވެސް އަޅުގަނޑުމެން އެކަން އެއީ އަހައްމިޔަތުކަން ދޭންޖެހޭ ކަމެއްކަމުގަ ދެކިގެން، އިސްލާމީ އުއްމަތުގެ ހުރިހާ ފަރުދުން ވެސް އަބަދުމެ ހޭލާ ތިބުން. އެއީ އަޅުގަނޑުމެންގެ ބިމެއް. އެ ކުރާ ހަނގުރާމަޔަކީ އަޅުގަނޑުމެންގެ ބަދަލުގަ އެތާނގެ މުސްލިމް އަޚުންނާ އުޚްތުން ކުރަމުންދާ ހަނގުރާމައެއް. އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ޖިހާދެއް. އެއީ އަޅުގަނޑުމެން ދޭންޖެހޭ ޤުރުބާނީއެއް. އެއީ ފަހަރެއްގަވެސް ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތެރެއިން ތަނެއްގަ ބަޔަކު ކުރަމުންދާ ހަނގުރާމައެއް ކަމުގަ އަޅުގަނޑުމެން ދެކިގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ބަދަލުގަ، އަޅުގަނޑުމެން ހުއްޓި ހުންނަންޖެހޭ މަޤާމެއްގަ އެ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން މެދު ޤުރުބާން ވެދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަލަސްޠީނުގެ އަހުލުވެރިންނަށް، ޣައްޒާގެ އަހުލުވެރިންނަށް އެބައިމީހުންގެ ދުޝްމަނުންގެ މައްޗަށް ނަޞްރު ދެއްވާ، އެބައިމީހުންގެ ދުޝްމަނުން ހަލާކު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މަގޭ ލޯ ކަރުނަ ތެމިއްޖެޔޭ، މަގޭ ލޯބިވާ އަޚުންނޭ، މަގޭ އުއްމަތާ މެދުގާ މަގޭ ބަސް ހުސްވެ ކޮސްމަ ވެއްޖެޔޭ.